อุ๋งอิ๋งใส่ไม่ยั้ง เมื่อมีคนมาทำอย่างนี้ คนมาเฮ็ดอย่างนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงาน สาวน้อยเพชรบ้านแพง เล่นอยู่ที่พระประแดงอาเขต งานกาชาดครับพี่น้อง อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจส่งหลาน้อยกลับอีสานนำกันเด้อครับเด้อ มื้อคืนเป็นจั่งใดแน่น้อ ตลาดรวยทรัพย์ หลายผู้หลายคนครับ ตั้งอกตั้งใจ ตั้งโตมาแต่ไกล ตั้งใจมาแต่บ้านเพื่องานนี้โดยเฉพาะครับ เพราะหยังพี่น้อง การทัวร์ กทม. รอบนี้ ในเขตกรุงเทพปริมณฑลรอบนี้ 2 มื้อแค่นั้นเนาะ มีแค่ 2 มื้อแค่นั้น พี่น้องมิตรหมอแคนแฟนหมอลำ มาเบิ่งบรรยากาศครับ หน้างาน เมื่อหลาน้อยอุ๋งอิ๋งไปฮอดจอดถึง ไปเฮ็ดหยังครับพี่น้อง นี่เลย พี่น้องเห็นบ่ โอ้ อ่ะ กลับจั่งซี้เนาะ หลาน้อยอุ๋งอิ๋งไปไสครับ ไปนั่งขายเสื้อ ไปนั่งขายเสื้อซอยพ่อ ซอยแม่ แม่ฮัก ซอยแม่น้อย ไปโปรโมทสินค้า นั่นคือเสื้อเจ้าของ พี่น้องมิตรหมอแคนแฟนหมอลำก็สนับสนุนกันมากมาย เบิ่งพี่น้องในช่วงคอนเสิร์ตของหลาน้อยอุ๋งอิ๋ง ก่อนคอนเสิร์ตเนาะนี่ ในช่วงนี้ครับนี่ ในช่วง EDM พี่น้องมิตรหมอแคนแฟนหมอลำ โอ้ย แออัดยัดเยียด ในช่วงคอนเสิร์ตหลาน้อยอุ๋งอิ๋ง เป็นแบบนี้ครับบรรยากาศ ทำไมเขาทำแบบนี้ นั่นคือความฮัก นั่นคือความแพง อุ๋งอิ๋งใส่ไม่ยั้ง ก็ย้อนแบบนี้ครับ ย้อนมีมิตรหมอแคนแฟนหมอลำมาทำอย่างนี้ นั่นคือมามอบความฮัก มอบความแพง มาให้ความสำคัญกับโตหลาน้อยอุ๋งอิ๋ง หลาน้อยอุ๋งอิ๋งเองก็ใส่เต็มที่ ใส่เต็มร้อย เว้าง่ายๆ ใส่เต็มเม็ด ใส่แบบบ่ยั้งนั่นเอง นั่นคือเรื่องราวที่มันเกิดขึ้น กำนันแกะรับไปเต็มๆ ล้านแตก พี่น้องมิตรหมอแคนแฟนหมอลำนี่ เข้าไปแออัดยัดเยียดกันอย่างมากมาย เลิกตี 3 พอดี พอดี มื้อคืนที่ผ่านมา พี่น้องมิตรหมอแคนแฟนหมอลำเป็นจั่งใดครับ ได้เบิ่งภาพบรรยากาศเนาะ พี่น้องมิตรหมอแคนแฟนหมอลำนี่ โอ้ย ต่างหยังครับนี่ ถือมือถือครับ ยกมือถือขึ้นมาถ่ายเอาหลาน้อยอุ๋งอิ๋ง เป็นภาพบรรยากาศหน้าฮ้านหน้าเวที ที่ตอนหลาน้อยอุ๋งอิ๋งทำการแสดง เอาตัวนี้ภาพใกล้ๆ เด้อครับเด้อนี่ ในช่วงคอนเสิร์ต หลาน้อยอุ๋งอิ๋งใส่จนเป็นจั่งใดครับ เป็นภาพนี้ภาพที่น่าฮัก น่าฮัก ภาพที่ผมเชื่อได้เลยว่าศิลปินในแวดวงการหมอร้องหมอลำนี่บ่เคยเฮ็ดมาก่อนแน่นอน หลาน้อยอุ๋งอิ๋งถือว่าเป็นคนแรกๆ ก็ว่าได้ นี่แหละครับ ภาพนี้ครับ แฟนคลับ FC มาขอถ่ายรูปถ่ายภาพ หลาน้อยอุ๋งอิ๋งนั่งยองๆ ด้วยเกิบส้นสูงนะพี่น้องเนาะ ก็ปวดขาปวดแข้ง เล่นนั่งขัดสมาธิเลย พี่น้องมิตรหมอแคนแฟนหมอลำมาให้ทิปนี่บ่ไปไสครับ นั่งขัดสมาธิรับเอาโลด นี่คือความเป็นอุ๋งอิ๋งครับ จะสิมีภาพโมเมนต์ใหม่ๆ ภาพความโก๊ะของหล้าน้อยอุ๋งอิ๋ง ภาพความเป็นตาฮักตาแพง ที่มิตรหมอแคนแฟนหมอลำเห็นแล้วมีรอยยิ้ม เห็นแล้วมีความสุข หลังจากที่เข้ามาเบิ่งหล้าน้อยอุ๋งอิ๋งค่ำคืนที่ผ่านมา แม้แต่คณะเลิกทำการแสดงเนาะ หล้าน้อยอุ๋งอิ๋งก็มาถ่ายรูปกับมิตรหมอแคนแฟนหมอลำ พ่อๆ แม่ๆ ที่มาให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง เฮาสิเห็นหล้าน้อยอุ๋งอิ๋งโพสต์นะ ช่วงหลังๆ หล้าน้อยอุ๋งอิ๋งจะโพสต์ช่วงท้ายๆ ขอบคุณทีมงานสาวน้อยเพชรบ้านแพง ที่หยังครับ ที่ให้โอกาสเนาะ ที่ซอยซัพพอร์ต ที่คอยสนับสนุน ที่มาสร้างความสุขนำกันกับหล้าน้อยอุ๋งอิ๋งนี่ละ ซอยในงานโชว์ ให้โชว์ของหล้าน้อยอุ๋งอิ๋งออกมาดี นี่คือผู้บ่ถิ่ม ผู้บ่ถิ่มบ่ปะ คนที่อยู่รอบข้าง คนที่เฮ็ดให้สง่างามบนเวที นั่นคือพี่ๆ แดนเซอร์ ที่มาสร้างภาพสวยๆ งามๆ อยู่บนเวทีเคียงข้างหล้าน้อยอุ๋งอิ๋ง เมื่อมีโอกาส หล้าน้อยอุ๋งอิ๋งก็บ่ลืมที่สิตอบแทนบุญคุณของบุคคลเหล่านี้ครับ บ่ว่าจะเลี้ยงน้ำ บ่ว่าจะให้มาลัยในมื้อสำคัญสำคัญ หรือว่ามีโอกาสที่เหมาะสม หล้าน้อยอุ๋งอิ๋งบ่เคยพลาดที่สิมอบความสุขให้กับพี่ๆ ทีมงานผู้อยู่เบื้องหลังความสำเร็จของหล้าน้อยอุ๋งอิ๋ง โดยเฉพาะพ่อโจแม่นุช ผู้ที่ให้โอกาสหล้าน้อยอุ๋งอิ๋งเข้ามาอยู่ในชายคาสาวน้อยเพชรบ้านแพง มาสร้างชื่อสร้างเสียง มามีชื่อมีเสียงอยู่บนเวทีหมอลำเพลินเงินล้าน รับเอามาเป็นลูกเป็นเต้า จนยกฉายาให้ว่าเทพธิดาลำเพลินเงินล้าน นี่คือความสุขของหล้าน้อยอุ๋งอิ๋ง ที่มอบให้มิตรหมอแคนแฟนหมอลำ แบบบ่มีกั๊ก แบบบ่มียั้ง สมกับที่แฟนคลับ FC มาฮักมาหอมหล้าน้อยอุ๋งอิ๋ง มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจพระประแดงอาเขต พี่น้องป้องปายส่งหล้าน้อยกลับอีสานนำกันเด้อครับเด้อ ค่ำคืนนี้ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม